สุขี โดยบุญอภิวันท์อัญชลี สวัสดีโดยก๋านนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดีในธรรมะ แห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชน ต้านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุฮับฟัง รายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อก๋านศึกษาพระพุทธศาสนา และวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ต้านเจ้าอาวาส ต้านผู้อำนวยก๋านวิทยุแห่งนั้น ถวายเวลาหื้ออาตมาภาพ พระมหาประสิทธิ์ ธรรมาภินันโท วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน เผยแผ่ธรรมในนามของคณะสงฆ์ หน่วยอบรมประชาชนประจำตำบลมะกอก หน่วยเผยแผ่ศีลธรรมของกรมก๋านศาสนา กระทรวงวัฒนธรรม เบอร์โทรศัพท์ 061-547-6539 061-547-6539 นำเอาธรรมะสาระในตางพระพุทธศาสนา มาเป๋นปฏิภรณ์กับต้านสาธุชนทุกคนทุกท่าน ได้ยินได้ฟังพร้อมกั๋นแล้ว จะได้นำปาญาติโยมกราบพระไหว้พระเป๋นลำดับไปเน่อ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันตามิ กราบ คุณูปการี วันตามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบระลึกเถิงคุณพ่อคุณแม่ กราบระลึกเถิงคุณของครูบาอาจ๋ารย์ ต่อไปก็ตั้งอกตั้งใจ๋ สมาทานแก้วห้าโกฏหากเน่อ วันนี้เป๋นวันศีล เป๋นวันพระ แล้วก็จะได้เตสนาธรรมหื้อต้านตังหลายฟังเนาะ โย สันนิสสินโน วะระโพธิมูเล มารัง สะเสนัง มะหันติง วิชโย สัมโพธิมักขัญญิง วะ อะนันตัญญโณ โลกุตตโม ตัง ปะนะมามิ พุทธัง อัฏฐังคิโก อะริยะปะโต ญาณานัง โมกขะปะเวสายะ อุจุกะมะโก อะยัง สันติกะโร ตุทัสโส นะโย ปะนิยานิโก ตัง ปะนะมามิ ธัมมัง สังโฆ วิสุทโธ วะระทักขิเณยโย สันตินทริโย สัพพะมะระปะหิโน คุเณหิ เนเกหิ สะมิทธิปัตโต อะนาสะโว ตัง ปะนะมามิ สังฆัง นะมามิ พุทธัง คุณะสาคะรันตัง นะมามิ ธัมมัง มุนิราชะเทสิตัง นะมามิ สังฆัง มุนิราชะสาวะกัง นะมามิ กัมมะฐานัง นิพพานาทิกะมุปปายัง นะมามิ กัมมะฐานะทายะกาจาริยัง นิพพานะมะกุเทสะกัง อัจจะโย โน ภันเต อะจักขะมา ยะถา พะเร ยะถา มูฬหัง ยะถา อะกุสะลัง เย มะยัง พุทธา ธัมมา สังฆา กัมมะฐานะ ธัมมะฐานะทายะกา จาริยะสังฆาเตสุ ปัญจะระตะเนสุ อะตีเต วา ปัจจุปปันเน วา อาวิ วา ยะทิ วา ระโห วา กาเยนะ วา วาจายะ วา มะนะสา วา ปะมาทัง วา อะการะวัง วา อะกาสิมาติสวา ยะถาธัมมัง ปะฏิกะโร มาเตสะโน ภันเต พุทธาธิรัตนะตะยะปัญจะกัง อนุกัมปัง อุปาทายะ จายัง จายะโต ปะฏิคคัณหันตุ กัมมันตุ อายะติง สังวะริสสามานะ ปุเณวัง กะริสสามะ พุทธปูจา มหาเตจะ ธัมมปูจา มหาปัญญา สังฆปูจา มหาลาภะปูจา ระเหปูจายะโต พุทเธ ยะติวะ สาวะเก ปะปัญจะสะมะติกันเต ติเณ โสกะปะริเทเวเต ตาทิเส ปูจายะโต วิภูเต อะคุโต ภะเยนะ สักกะปุญญะสังขาตุง อิเม ธรรมาภิเขนะจิ อิมินา อะคิตุปะปุปผะราชาปูจา สัจจะกะระวะทานัง โจติทานัง สัมมาสัมพุทธัสสะ ธัมมัสสะ สังฆัสสะ มหาจินะธาตุ มหาเมตตายะ พุทธัสสะ นัสสะนัญจะ ลัพพะ มหาเสยะวานุปัจจโต พุทโธ เมตตโย เทวะปูจิโต สังสาเร สังสารันโตปิ อัพพะเยนะ ขะมา มหาเส นิพพานะปัจจโย โหตุโน นิจจัง เอาละ ต่อไปก็สมาทานศีลห้า แล้วก็ฟังพระธรรมเตสนาเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสะระณังคัจฉามิ ธัมมังสะระณังคัจฉามิ สังฆังสะระณังคัจฉามิ ทุติยัมปิพุทธังสะระณังคัจฉามิ ทุติยัมปิธัมมังสะระณังคัจฉามิ ทุติยัมปิสังฆังสะระณังคัจฉามิ ตติยัมปิพุทธังสะระณังคัจฉามิ ตติยัมปิธัมมังสะระณังคัจฉามิ ตติยัมปิสังฆังสะระณังคัจฉามิ สะระณะกะมะนัง ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมระยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิปัญจะสิกขาปะทานิ สะมาทิยามิ อิมานิปัญจะสิกขาปะทานิ สะมาทิยามิ อิมานิปัญจะสิกขาปะทานิ สะมาทิยามิ เอาละ สมาทานศีลห้าเรียบร้อย ต่อไปก็อาราธนาธรรม ฟังพระธรรมเตสนาเรื่องสุริยคราสกุมารผูกถ้วนสาม ธรรมผูก ธรรมกัปนี้มีอยู่ 14 ผูก ก็ได้เตสน์ผ่านไปแล้วสองผูก จั๊วจอดลอดเถิงเติงตันยังผูกตี้ 13 ตั้งอกตั้งใจ๋ฟังเน่อ เบื้องแรกนี้จะอาราธนาธรรมก่อนเนาะ กาโลยันเต มหาวิรัจจัง ธัมมัง ธัมมัง อนุกัมปิมัง ปัจจัง อาราธนัง กะโรมะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โพธิสัตโต อัยยะกายะสัตถิง นาคะปุรัง กันตวา วะสิทธิสัตถะโว ดูราปุริสะตังหลาย จุใหญ่น้อยจายญิง ผู้เปิดวิทยุฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า รายก๋านเสียงธรรมก่อนหลับต๋า วันนี้ก็หากเป๋นวันศีล เป๋นวันพระเดือน 10 หลัง คืนหรือออก 8 ค่ำ พร่ำว่าเป๋นวันอังคารตี้ 25 เดือนกรกฎา 2566 ว่าสันนั้น รายก๋านนี้นา น้อมนำเอาพระธรรมเตสนา เรื่องสุริยคราสผูกถ้วนสามมาเตสนา หื้อต้านสาธุชนคนดีมีจิตใจ๋คลี่เจยบาน ผู้ฟังพระธรรมเตสนาผูกถ้วนสาม ติดต๋ามมาบ่ขาดปางเมื่อเจ้าสุริยคราสกุมาร มีสมภารยังไปกว้าง ได้พลัดพรากนามารดา ตกไกลกาต่างห้องเถิงประเทศท้อง เมืองนาคราชานา อันไกลยา อันไอยากานางนาคเฒ่าเนรมิตเหมือนแม่เจ้าเตวี นำต๋นบุญมีกิ๋นกู้ไปอยู่ห้องเรือนขวาง แล้วจากำพางหลอกเจ้าว่า ดูราลูกหน่อเนาสายต๋า สองเฮารากำพร้าพลัดพรากนา เมืองต๋นมาตกหนต่างค่าย เจ้าอย่าปากร้ายจ๋าแข็ง เจ้าจอมแป้งแห่งหมู่แม่ จุ่งอยู่แต่เรือนต๋น อย่าเดินหนออกนอก ต่อเต้าแม่ป้อคืนมา หน่อพุทธนาถไท้อยู่เมืองนาคได้หลายปี๋บ่เคืองขี โศกเศร้าย้อนกึ๊ดว่าอยู่กับแม่เจ้ามารดาเต้าว่ายังมี วันนึ่งนั้นนา ไอยากานาคเฒ่าก็กล่าวแก่เจ้ากุมารว่า ดูราลูกจังคานยิ่งย้อย อันสาวหนุ่มน้อยและจายลาม ทะลงรูปงามยิ่งแย้มดังจะยะดังจั้งแต้มมา หากฤษณาเอากั๋นมาเป๋นหมู่เตียวเล่นอยู่ ตี้สวนอุทยาน เก็บดอกบานมาซอมาใส่แอะแวดฮ้อมตนตี๋นผม ลางพ่องจมหยอบยุบผ่อ แต่ต๋าผ่อหากั๋นมีตึง มีทุกวันบ่ขาด เจ้าน้อยนาถจุ่งไปต๋าม หมู่สาวงามอาข้าวเป๋นลูกเต้าและหลานพญา ได้ผ่อเล็งหันต่อสายต๋าแด่เตอว่าอั้น เมื่อนั้นนางไอยากานาคเฒ่ามีก็มาบอกหื้อแก่เจ้าสุริยคราสบุญเรืองว่า พญาเจ้าเมืองต๋นบาปดาวได้ฮู้ข่าวสองสะ สองลากวัดขาปัดไกลกาจากห้องประเทศท้องเมืองมา จึงมีอาชญามาถูกต้องหื้อสองเฮาแม่ลูกไปหากั๋น นางไอยากากล่าวแล้วก็ปาเอาหน่อแก้วโพธิญาณไปสู่สถานวังใหญ่ คืออยู่ตี้ใก้กองต๋าแห่งพญานาคราช พร้อมหน้าหมู่อำมาตย์มนตรีก็มีอันแลนา เมื่อนั้นพญานาคต๋นยศใหญ่ได้หันเจ้าหน่อไท้สุริยคราสกุมารมีรูปเจียงคานล้ำเลิศ เต้าก็บังเกิดขุนนา จึงใค่จ๋าถี่ถ้อยว่า ดูราเจ้าหนุ่มน้อยเด็กขา เจ้าผาถนาใค่ได้ยังของเครื่องใจ๊อันใด ลุกเมืองไหนมาฮอดมายังจอดเมืองเฮา อันว่าสองเปิงปา เปิงเปาป้อแม่มีจื้อแต่สันใด จุ่งจักไขบอกเฮา เฮาหาเป๋นเจ้าได้ฮู้จุอันอันแด่เตอ เมื่อนั้น เจ้ากุมารต๋นองอาจเจ้าก็อภิวาทเจียรจาก็ไขขีญาแต่เก๊า พญานาคเป๋นเจ้าฮู้จุประก๋านนั้นแลนา เมื่อนั้นพญานาคต๋นยศใหญ่ได้ยินเจ้าหน่อไท้ใค่จ๋าว่า ดูราไอยากาแม่เฒ่า ไปจุหลอกเจ้าปามา เต้าจึงมีวาจาตันต่อว่า ดูราเจ้าหน่อน้อยกุมาร เจ้าว่ามารอดสถานเมืองนาคเหล่านี้ หากยินดีเต้าว่าเฮายัง มีปัญหาเรื่องอันนึ่งไส้ สืบแต่ไท้เดิมมา แม้นเจ้ามีผญาแก้ได้ เจ้า เฮาจักเลี้ยงไว้สืบปาลา แม้นเจ้าวิสัชนาตอบบ่ได้ เฮาจักใส่ทัณฑกรรม เจ้าจงจ๋ำจื้อไว้ เฮาเต๊าไท้จักขอถามว่า รัตนะงามเจ็ดสิ่ง มีคุณค่ายิ่งนักหนา ควรจักหาหื้อได้ ควรจักหาหื้อได้ เก็บใส่ไว้ในใจ๋ เจ้าจงไขกล่าวแก้ หื้อฮู้แน่สัจจัง ยามข้อนึ่งนั้นเล่า สองกำเซาสามประก๋าน เป๋นของสามัญต่ำไต้ ลุกฮู้ไม่ตึงวัน จุ่งไขปันถ้วนถี่ หื้อฮู้ตี้ทัดทองแลเตอ เมื่อนั้นเจ้าสุริยคาสกุมารหน่อไท้ก็ฮู้ได้บัดเดียวว่า ตั๋วเตียวไต่เต้าเข้ามาอยู่เมืองนาคเวียงไจ เจ้า เต้าว่าเต้ากึ๊ดใจ๋บ่ปาก ว่ากูนี้พรากเมืองคน เอาต๋นหลงมาสู่ตี้อยู่นาคราชา ซ้ำมีปัญหาอันใหญ่ แม้นกูแก้บ่ได้เตี้ยงจักต๋าย เจ้าบุญภายสุริยคาสก็ขวาดบ่ฮู้ ก็ขวาดบ่สังกา ว่าโดยผญาอันใหญ่เจ้าก็ฮู้ได้จุประก๋าน ก็มีใจ๋หาญองอาจ ยอมืออภิวาทวันตาว่า ข้าแด่มหาราชเจ้า อันเป๋นเก๊าแก่เสนา อันว่าปัญหานี้เล่า ล้ำเลิศก็ผาเสริฐยิ่งนักหนา บ่ควรจักเตสนาในตี้ต่ำ เตี้ยงเป๋นก๋านข้ามย่ำป๋าเวณี จุ่งแป๋งอาสนะดีล้ำยิ่ง เฮาจักยิ่งเตสนา เปื้อนั้นพญานาคผู้เป๋นเจ้า ก็หื้อเสนาเก๊าเนรมิตสัปปันนะ ยังอาสนะคำแหลนแก้ว งามเลิศแล้วเหลือต๋า แล้วก็หื้อหน่อพุทธาต๋นองอาจ ขึ้นนั่งธรรมาสน์แล้วเตสนาว่า ข้าแด่มหาราชเจ้า ต๋นเป๋นเก๊าป่าเวียงไจ อันว่ารัตนะงามใสเจ็ดสิ่ง มีคุณค่ายิ่งเหลือประมาณ สัทธาธนัง คือมีศรัทธาหาญหมั่นเตี้ยง บ่บิดเบี่ยงไกลกา สัพเพสัพพะสัตตา นานาโลกกว้าง บุญบาปสร้างปามา แม้นบาปนาตวยไต่ ย่อมเดือดไหม้ลนใจ๋ พีว่าบุญใสตวยฮอด ย่อมเถิงยอดสุขบาน มีใจ๋หาญหมั่นแก่น บ่ลู่แล่นหาต๋น บุญนาถือแต่คุณพระเจ้า ข้อนี้เล่าหากเป๋นก่อนตังมวล ศีลรัตนัง ควรฮักษาศีลอย่าขาด อย่าประมาทสักวันยาม เป๋นแก้วงามผาเสริฐ ควรหื้อเกิดรัตนะงามมีลาย หิริรัตนัง ควรดีละอายต่อบาป อย่าหยาบจ๊าทะลน จะเป๋นคุณอันใหญ่ ควรดีหาใส่ต๋นตั๋ว โอตตัปปะรัตนัง จุ่งจักกั๋วตังบาปกรรมหยาบจ๊า อย่ากระทำ พหุสุตตะรัตนัง จุ่งหมั่นฟังธรรมพระเจ้าแล้ว เก็บว่าเข้าไว้ในหัวใจ๋ เป๋นแก้วใสองอาจ อย่าหื้อขาดสันดาน จาคะรัตนัง จุ่งใจ๋บานจมจื้น หมั่นยกยื่นยอตาน ปัญญารัตนัง มีปัญญาหาญผ่องแผ้ว หากเป๋นแก้วกล้าแปงเมือง ขอพระบุญเรืองยศใหญ่ จุ่งจ๋ำไว้ดั่งใค่จา อันว่าของดำสามตั๋วนั้นนา แถมเล่านักปราชญ์เจ้ากล่าวไว้แต่เดิมมา คือราคะตัณหาตั๋วใหญ่ เผาวู้ไหม้ยิงใจ๋ โกธาหลายหยาบยุง บ่ปาของฟุ้งเปปัง เหตุโกธนัง บาปใบ้ โหตุโกนัง บาปใบ้ บุบต่อยใส่ของเสีย ตี๋ลูกตี๋เมียและป้อแม่ หากเกิดแต่โกธาแหมนึ่งนั้นนา คือโมหะมืดเศร้า บ่ฮู้คุณพระเจ้าและป้อแม่อาวอา บ่มีผญากึ๊ดฮู้ ลวดหลิ่งลู่ตวยคน ย่อมเนรนร้อนไหม้ ขอพระเงาไท้จุ่งหนีไก๋ อย่าขดตั๋วไกล เข้าสู่ตกอยู่ห้องตั๋วดำแลเตอ ตังสุดตั๋ว นาคราชา อันว่าพญานาคเป๋นเจ้า ตังเสนาและเก๊าและโยธา กันได้ยินกำจ๋าแห่งมหาสัตว์เจ้า แล้วก็ผ่องแผ้วเจยบาน หื้อเสียงสาธุการ มีก้องนันทั่วห้องปาลา ฝูงนคราชามวลหมู่ใจ๋ชื่นซูยินดี ของได้มีบ่ไว้จักออกได้ถวายปู๋จาก็มีอันแลนา ถัดนั้นนา พญานาคต๋นเป๋นใหญ่ก็จึงได้ใจ๊ยังเสนาเอากั๋นมาแต่งซอยยังนางนาฏน้อยเกศนาอันเป๋นธิดาลูกแก้วตกแต่งแล้วจึงนำมาหื้อเป๋นอัคคชายามเหสีแห่งต๋นบุญมีมหาสัตว์เจ้า แล้วก็อภิเษกสองหน่อเนาหื้ออยู่เสวยเมืองสองบุญเรืองหน่อไท้ อายุก็ปอได้ 12 ปี๋ ฝูงทาสี ผู้เฝ้า อยู่เฝ้าอาแหนแห่เจ้าเป๋นบริวารสุขสำราญ ล้ำยิ่งใจ๋ห้องในห้องมิ่งเมืองขวางก็มีอันแลนา ตี้นี้จักสังวรรณนา และจะเล่าเถิงนางหน่อเนาสะหลีคำ ตกอยู่ก๋างดงตำป่าไม้ นางร้องร่ำไห้แสวงหายังบุตราลูกไท้ต๋ามเก๊าไม้และลอมคา ต้านมาต๋ามหนามหนาและป่ากล้วย ถามห้อมห้วยและดอยจัน นางเกาะพันต้นไม้ ฮ้องเรียกไห้ถามหาว่า ปุตตาเหย ลูกฮักแม่เจ้าอยู่แก่ตางใด อยู่ไก๋กาว่าไก๋ อยู่หนใดกาว่าหน อยู่หนใต้กาว่าหนเหนือ ไม่จดเจือแตมถี่บ่ฮู้ตี้ตางเตียวต๋า เจ้าต๋าเขียวหน่อแก้วแม่เรียกหาเจ้าแล แล้วจุ่งมาไว หรือสัตว์ในไพรหยาบกล้าเอาลูกข้าไปกิ๋น หรือนกหัสดีลิงหยาบจ๊ากาบลูกข้าปาไป หรือว่ายักษ์จังไรใจ๋ถ่อย เอาลูกน้อยแม่ไปกิ๋น นั้นจา นางอาทรานางอาทวาร้องร่ำไห้ดันป่าไม้หาปุตตา ฝูงนกมาร่ำร้องนั้นทั่วห้องดงไพร นางอยู่ไก๋ฟังถี่ถ้อย เสียงดั่งลูกน้อยแม่คานจ๋า นางรีบไปหาตี้ไก๋ ปอหาลูกหน่อไท้บ่หันมี ฝูงนางนี้หุยกู้ดัก นางดักอยู่ดาฟัง หูนางกวังบ่แล้วว่าเป๋นเสียงลูกแก้วแม่โหยคาง นางเตียวก๋างป่าไม้นับบ่ได้คืนวัน ก้อยเกาะพันไปตางนา เรียกหาลูกหน่อลาจุวันวัน ลัดดงตันบ่ยั้ง ต่อเต๊าฝั่งกงกา นางพญาหิวหอด จึงยั้งจอดเอาแฮงนั่งนอนแยงบ่ยั้ง อยู่ตี้ฝั่งพระจันทร์ นางก็หันสะเปาป้อก๊า ตัดส่องนากองต๋าลอยน้ำมาจะใจ๊ นางนาฏไท้ก็คะนิงใจ๋ว่าควรดีกูไปตางนากับหมู่ป้อก๊าดีหลี นางก็ยออัญชุลีขาบไหว้ยังเทพไท้และอินตา ว่าดูราเทวดาเหยมวลหมู่อันข้าอยู่ป่าไม้ดงนา ตังขุนอินตาเจ้าฟ้าจุ่งอ่ายนา เล็งหันจายได้ผันมาใก้ หื้อร้อนไหม้เหมือนไฟ ศีลอันใดผ่องแผ้วข้าฮักษาแล้วแต่เดิมอ่อน จุ่งฮักษาอยู่เฝ้า หื้อข้าเจ้าได้สวัสดีแด่เต๊อะ ว่าอั้นแล้วนางแก้วก็ไปยืนอยู่ตี้หม้อ เพื่อหื้อป้อก๊าผ่อเล็งหัน ก็มีหันแลนา อันว่าสะเปาคำหลวงเล่มใหญ่ลอยน้ำจะใจ๊มาหา ปุริสา อันว่าคนจายหน่อน้อย ได้ 500 อยู่ในสะเปา เฮาหันนางเล่าอยู่บนฝั่ง ก็เอิ้นสั่งเจียรจาว่า ดูราเปื้อนตังหลายเหยมวลมาก สังดูหลากนักหนา นางนั้นนาเป๋นเตวดาในป่า หลงแหล่งลากงกา หรือเป๋นยักขาบาปกล้ากับเพศนาสู่สากล หรือเป๋นกินนอนอันร่างแค้ว มาแหน มาเล่นแอ่วกงกา หรือเป๋นมหามโนราฟากฟ้า ลงมาล่าดอนทรายนั้นจา เขาก็จากั๋นว่า กันเฮาเข้าไปไก๋ เดี๋ยวว่านางไท้หนีไป เขาก็อยู่ตี้ไก๋เรียกร้อง ว่าดูรานางนาฏน้องสลีโสภา นางเป๋นเตวดาสะอาดหยาดฟ้าลงมา หรือเป๋นนางมโนราดอยใหญ่ อันว่าต้านกล่าวไว้ จุคันธร หรือเป๋นนิลกินนอนจ้างฟ้อน ผิวอ่อนๆ เรืองไรจะรือ ว่าอั้น เมื่อนั้นนางสลีคำนาฏไท้ ก็เยียะเป๋นดังบ่ได้ยินเขาจา สัตย์สายนาสั้นผ่อ อัวย้วยแยมต่อเขาหลาย ฝูงคนจาย 500 กึ๊ดขาค้อยไปมา ว่านางนั้นนางงามแง่ หูนางเตี้ยงหนวกแต๊บ่สงสัย เขาก็เอากั๋นไปตี้จิ่มไกล นางหน่อไท้ก็บ่เจียรจา เขาก็ว่านางนี่นาเป๋นใบ้ บาปากบ่ได้แต๊ดีหลี เขาก็ใจ๋ดีล้ำมอก เอามือจี๊บอกตางไป นางใส่ใจ๋หน่อลาก็ก้มหน้าลงสะเปาหลวงหั้นแลนา ยามนั้นป้อก๊าสะเปาหลวงบ่น้อยได้ 500 พรรณานำ หันนางสะหลีคำองอาจใจ๋ดั่งจักขาดเมืองมอญ ลางคนปอนอนล้มตาว ดินละด่าวดอนทราย เขาตังหลายโห่ฮ้องเสียงสนั่นก้องกงกา ลางคนจ๋าอ่อนอ้อยว่านางนาฏน้อยโสภา กูนี่นาหันก่อนสู จุ่งหยุดหย่อนบ่อนกู ใผบ่จูใผง่าย ลวดปากร้ายจากั๋น ลางคนหันบ่ได้ก็ปากใหญ่เสียงแข็ง ว่านางจอมแป้งยิ่งย้อย ควรหื้อแก่นายร้อยคนเดียว เขาเกี้ยวเกี้ยวโขดกรา ย้อนใค่ได้นางหน่อลาไว้นอนแฝง จ๋าเสียงแข็งเดือดซ้าวนั้นทั่วดาวกงกานั้นนา ยังมีจายคนนึ่งองอาจ กึ๊ดฉลาดด้วยปั๋ญญา ก็เจียรจากล่าวถ้อย ว่าดูรานายร้อยและหมู่อาวอา จุ่งพิจารณาจูผู้ จึงกึ๊ดฮู้ต๋ามก้อง ผีว่าใผป้องใค่ได้ยังนางนาฏไท้ไปนอนแฝง จุ่งเอาคำแดงแป๋งก้า นับได้กว่าแสนกำ ยกมาตำผายแผ่จักจ่ายแก่ตูตังหลาย อันว่านางสมชายแก่นไท้ กันคนเตี้ยงจักได้บ่สังกา ตี้นั้นนานายร้อยสะเปาหลวง ตังหมู่มีคำอยู่เหลือหลาย มันใจ๋ผายจมจืน จักจกคำยื่นปอแสนแล้ว จูงแขนนางหน่อเนาเข้าไปสู่ตี้อยู่แห่งต๋นนั้นแลนา โดยเตจะศีลอันผ่องแผ้ว หากฮักษานางแก้ว จุวันยามเตวดาต๋ามตวยผ่อ ฮักษานางน้อยหน่อ นางน้อยหน่อนงไว จึงเกิดเป๋นไฟวู่ไหม้ นายร้อยใหญ่ต๋าต๋าย ก๋ำเนิดต๋นจายหาย กว่ากับเพศนาเป๋นญิง บ่ฮู้ใค่งาสักหน่อย นายร้อยลวดโศกา เถิงวันมารุ่งเจ๊า ก็บ่บอกเล่าจาใผ เต้าลักเสียใจ๋ดักอยู่ แล้วก็กล่าวแก่ลูกหมู่ตังหลาย ว่าใผยังหมายใค่ได้นางนาฏไท้พิมพ์แปง จุ่งเอาคำแดงบ่เซา 100,000 เต้าหัว วันวา ยกยอมาต่อหน้า กูจักหื้อนางหน่อลาไปจม ยังมีจายคนนึ่งพาล้มใค่ได้ ยังนางนาฏไท้สะหลีคำ จุ่งไขกำอ่อนอ้อย ว่าข้าแด่นายร้อยคนดี ของเฮามีน้อยกว่า อย่าได้ว่าเถิงแสน ขอเติ๊กแดน 70,000 ข้าจักยื่นยอปัน นายร้อยหันแต่ไท้แต่ใดก็ยอ หื้อนางนาฏไท้เป๋น หื้อนางนาฏไท้แก่มันไป กันตะวันไซตกต่ำ ค่ำมาแล้วดั่งอั้น จายคนนั้นก็เข้าไปหานาง ลวดต๋าฟ้างใจ๋สั่นตั๋วฮ้อนปั่น ตึงคิงก๋ายเป๋นหญิงแถมเล่า มันยินโศกเศร้าเหลือใจ๋ คนตะวันใสแจ้งสว่าง กันตะวันใสแสงสว่างก็บ่จ้างพาจ๋าใผ ย้อนมีใจ๋เสียดายอายหมู่ ก็ดักอยู่คนเดียว หันเปื้อนเตียวมาไกล มันใค่ได้เงินคืน จุ่งลุกยื่นกล่าวหา ดูราฝูงเปื้อนเจ้า บ่าวจายราม กันว่านางนามหยาดฟ้า ผิวผ่องนามีวัน ใผยังพันใค่ได้ จุ่งเอาเงินบาทไตมาปัน กูจักปันนางแก้ว เล่าเลิศแล้วซาวสวรรค์เล่า เขาล่ำดับกั๋นไปเป๋นเส้น บ่แว่เว้นแก่คนใด ใผบ่บอก ใผหื้อฮู้ ใผบ่กล่าวอู้หื้อใผฟัง ปายนอกยังเหมือนเก่า คือเป๋นจนจายเล่าดีหลี ปายในหนีเสียจอย จายตัง 500 ก็เอากั๋นหมอง ใผบ่ปองบอกปอกปาน กั๋วเปื้อนกล่าวตัน นินทาเขาก็ก้อยป่อยว่า ว่าเล่มใหญ่หื้อลมปั๊ดใส่ปาไป ต๋ามฟองใสน้ำกว้าง น้ำปั่นกว้างแตกพระจะพระพาย ยามนั้นยังมีจายผู้นึ่งองอาจจบฉลาด ด้วยปัญญามันก็พิจารณาจะใจ๊ ว่านางนี้ไส้เตี้ยงมีสมภาร จึงบันดาลฮ้อนไหม้ หื้อกูได้เป๋นอิตถี ควรกูมีดอกไม้เข้าไปใก้ ขอสูมาหื้อนางขุนนา ผายโผดเตี้ยงจักหายโต้ษบ่สงสัย มันก็ไปหาดอกไม้ ตั้งเตียนไต่ ตั้งเตียนไต่ใส่เหนือขัน รีบพายผันไปสู่ยังตี้อยู่นางสาลีคำ แล้วไขกำว่าทะทอย ว่าข้าแด่นางนอดนาฏน้อยบุญมี กรรมใดบ่ดีข้าได้สร้าง ขอนางจุ่งใจ๋กว้างลดโต้ษขุนนาแด่เต๊อะ ว่าอั้น ยามนั้นนางสาลีคำนาฏไท้เต้าทะนึกไท้ บ่เจียรจาว่ากรรมใดนาเป๋นโต้ษเฮาผายโผด จุอันอัน กันนางกึ๊ดปงปันสุดขาด คนผู้ฉลาดก็กลับก๋ายเป๋นป้อจายดั่งเก่า ขอคุกเข่าไหว้สา แล้วก็ลาไปสู่ยังตี้อยู่แห่งตั๋วมัน แล้วไขปันกล่าวอู้ หื้อเจ้าหมู่ตังหลาย เขาก็ผันผายเซาะไส้ หาดอกไม้ใส่เครือขัน แล้วก็เอากั๋นไปสู่ยังตี้อยู่นางสาลีคำ ก็ขอลดกรรมบาปใบ้ นางหน่อไท้ก็ปงปัน ลวดกลับผันดั่งเก่า กั๋นสายใจ๋ เป๋นจายเล่าจุคนคนนั้นแลนา ยามนั้นป้อก๊าตังหลาย มีใจ๋ผายจมมาก เอากั๋นอุปถากยำแยงยังนางแสงแว่นฟ้า ตังเสื้อผ้าและอาหาร เขาจมบานบ่น้อย ตัง 500 อยู่เป๋นสาย เอากั๋นผายบ่ยั้ง ต่อเต้าจ๋นเถิงฝั่งเวียงใจ๋ อันอยู่ไก๋จวยวันออก เป๋นเมืองขอกแห่งเมืองแสงคำ สะเปาคำ สะเปาจ๋ำริมต้า บอกป้อก๊ากว่าในเมือง คนนั้นเนืองสะสวามาสู่ต้าผ่อสะเปาหลวง คนปันปวงใหญ่น้อยมาเป๋นร้อยเป๋นสาย พ่องมาขาย พ่องก็มาซื้อ พ่องก็มาหื้อปันดาย เขาก็หันนางสายใจ๋แว่นฟ้า คือนางหน่อลาสาลีคำ ผู้มีลำต๋นอันงามเลิศองอาจ ขะเบ็ดนาจาดบัวไข่ขาว ผิวขาวใสเลิศแล้ว เป๋นดั่งนางหน่อแก้วมโนรา เขาก็ไหลกั๋นมาเล็งผ่อแล้วกล่าวต่อกั๋นไป คนหลามไหลบ่ขาด เปื้อใค่หันนางนาฏงามต๋า กั๋นว่ากิตติลือจาปรากฏบอกเล่า ก็ไปเถิงพญาเจ้านันทกิตติราช ต๋นองอาจเวียงใจ๋ เต้าก็มีใจ๋กิ่งคอง จึงป่าวฮ้องหมู่เสนาตังโยธาจ๊างม้า ไปสู่ต้าสัพพัน เต้าก็เล็งหันนางแก้วเล่าเลิศแล้ว เล่าเลิศแคล้วยอดลาวเมืองยะสะเรืองสะอาด นิ้วกอยวาดตี๋นผม ลำคอกลม ขาวอ่อนงามจะจ่อน ดั่งเตวดา เต้าก็มีอาชญากล่าวทอย ว่านางนาฏท้อยสายใจ๋ มีผิวใสสะอาด ดั่งจั๋นจาดมโนรา ใผเป๋นสามิกาหน่อเนา จุ่งบอกเล่าปันมาเต๊อะ ว่าอั้น ตี้นั้นป้อก๊าตังหลายก็ยอมือผายนบไหว้ว่า ข้าแต่เต้าไท้ปราบพาจา อันว่านางนี้นางงามจื้นจ้อย ผู้ข้าน้อย หากปามาแต่ฝั่งกงกาน้ำใหญ่ ในป่าไม้หิมพานต์ นางนงคานมีบุญกว้าง ได้ก่อสร้างมากลวงหลาย ใผบ่กล้าไกลใด จึงนำมาหื้อแก่พระเงาไท้แปงเมือง แม้นพระบุญเรืองใค่ได้ จุ่งไถ่ไว้แสนคำแด่เต๊อะ ว่าอั้น เมื่อนั้นพญาได้ยินแล้วก็ว่า ก้านางแก้วหนานำ 100,000 คำเป๋นขนาด เต้าธิราชก็ยินดี ว่าของกูมีบ่ได้ กูจักไถ่ตวยเจยจมกู สูจักสมกำใฝ่กู เต้าไท้บ่หื้อเสียกำจา แล้วเต้าก็ยกโยธามวลหมู่ ป้อเข้าสู่เวียงใจ๋ แล้วก็ไขบอกเล่าแก่นางหน่อเนามเหสี สังรวมมีงามอาจ 12 นางนาฏโสภา ตังนางกัญญามวลหมู่ ว่าสูจุ่งอยู่ทาดาหันนาง นางสวรรค์ผู้มาใหม่ กูจักไถ่ไว้เป๋นเตวี สูอย่ามีกำประมาท นายังนางผู้มีรูปงามอาจเหลือคน เป๋นดังหนนนางฟ้า อันอยู่แหล่งลาโคงสวรรค์นั้นแลนา เมื่อนั้นยามนั้น เมื่อว่าอั้นยามนั้น นางเตวีตังหลายน้อยใหญ่ เอากั๋นน้อมไหว้ทูลสา ว่าข้าแด่มหาราชะเจ้า ต๋นเป๋นปิ่นเกล้ากาพระจา เต้าป้อยหาสัจจะบ่ได้ จักเอานางผู้มาใหม่เป๋นอัคคมเหสี กำหัวตี้ว่าไว้เต้าไท้ป้อย ตูมตา ตูมดายคนตังหลายจักกล่าวทอย ไพร่ใหญ่น้อยจักนินตา จอมนะมหาราชะเจ้า อย่ากึ๊ดเล่าปอสอง จักผิดกองแบบเบา อันมีแต่เก๊าโบราณมา จุ่งขุนนาผ่อนาแห่งตู่ข้าลวงหลายแด่เต๊อะ ว่าอั้นเมื่อนั้นพญาต๋นผาบดาว ได้ยินหมู่นางเต๊าเจียรจาก็มีโกธาเกิดต้อง ในแห่งห้องหัวใจ๋เป๋นดั่งไฟมาเอาร้อนร้าย เร่าเรรนก็มีวันนั้นแหละนา นิฏฐิตัง ขีญาสังวรรณนา วิเศษจาห้องเหตุสุริยคาธกุมาร ผูกถ้วนสามติดต๋ามมาบ่ขาด จึงขอวาดวางลงก็บังคม สมเร็จเสด็จเสียเต้าอี้ก่อนแล เอาละ ศรัทธาญาติโยมท่านผู้ฟังตังหลาย ได้ยินได้ฟัง ได้ยินได้ฟัง ได้ยินได้ฟังน้ำธรรมกำสอนรายการเสียงธรรมก่อนหลับต๋า พระธรรมเตสนาเรื่องสุริยคาธกุมารเนาะ มันเป๋นเรื่องหลายขั้นหลายต๋อนเกี่ยวกับเต้าพญา หันนางคนงามก็ใค่เข้าไปใก้ เอาไปเอามาก็เป๋นวู้ไหม้ เป๋นแม่ญิงไปเหียอีกอะ ทั้งนี้ทั้งนั้นก็ปากั๋นอยู่ในสะเปาเป๋นร้อย เอาเข้าเป๋น 500 คน เอาเข้า เอาเข้าก็ใค่ได้สาวงามเนาะ ของงามใผก็ใค่เข้าไปใก้เนาะ มันอย่างว่าต๋าหันก็ตัณหา เป๋นเรื่องของก๋านอยู่ในชีวิตของจาวโลก เพราะฉะนั้นพระธรรมเตสนานี้เกี่ยวกับเจ้าเมืองตังหลาย หันสาวก็เอามาเป๋นมเหสีกั๋นเนาะ ผูกถ้วนสามก็จบลงไป มีนาง 12 นาง 15 นางแล้วก็ใค่ได้แถม ซึ่งก็เป๋นนิทานธรรมตี้ได้นำมาเตสนา หื้อต้านตังหลายได้ยินได้ฟัง เนื่องด้วยวันนี้เป๋นวันศีล เป๋นวันพระ วันตี้ 28 ตี้จะเถิงนี้ ก็เป๋นวันคล้ายวันพระราชสมภพของในหลวงรัชกาลตี้ 10 พระบาทสมเด็จพระวชิรเกล้าเจ้าอยู่หัว ผู้ทรงพระคุณอันประเสริฐ พระพันปีหลวง พระองค์เจ้าพัชรกิติยาภา พระองค์ภาซึ่งทรงพระประชวรอยู่ คณะสงฆ์อำเภอป่าซางวันนี้ ก็หมายมีท่านพระครูสัทธาพิมล ท่านรักษาการแตนเจ้าคณะอำเภอป่าซาง ท่านนายอำพล นายอำเภอป่าซาง เป๋นประธานฝ่ายฆราวาส ปากั๋นเจริญพระพุทธมนต์ ถวายเป๋นพระราชกุศลในหลวงและพระบรมวงศานุวงศ์ ก็ผ่านไปด้วยดี วันตี้ 28 เป๋นวันหยุดเนาะ ซึ่งวันตี้ 28 29 30 31 ตี้ 1 ตี้ 2 จะเป๋นวันหยุด หยุดงานราชการเนาะ เป๋นวันหยุดแห่งก๋านตี้เฮาต้านตังหลายจะได้ทำบุญ ทำบุญสุนทรทาน ใก้ไก๋แล้วก็จะได้ไปตานเตียนวัดนั้นวัดนี้ ปี๋นี้อาตมาภาพก็ถือว่าได้ไป 27 วัดเนาะ เกิน 27 เนาะ เพราะหลายวัด ซึ่งก็ครั้งตี้สามก็จะได้ถวายตี้วัดในตำบลมะกอก วันตี้ 6 เป๋นวันอาทิตย์เนาะ จะได้หล่อเตียนตี้วัดนี่แหละ ญาติโยมผ่านมาตางเมืองบ้านโฮ่ง หล่งลี้ มาตางป่าซาง ก็แวะเวียนเข้ามาหล่อเตียนตี้วัดจังกำได้เนาะ คนละน้อยสองน้อย ใส่ปัจจัยคนละบาท 2 บาท 10 บาท 20 บาท จะได้รวบรวมเป๋นปัจจัย เป๋นก๋านยอดก๋านตาน เอาไปถวายก๋าน้ำก๋าไฟ เตียนจุดเป๋นพุทธปู๋จา อันนี้ก็เป๋นภาระหน้าตี้ตี้เฮาในฐานะตี้เปิ้นอยู่ในสังคมแห่งก๋านอยู่ร่วม ร่วมด้วยช่วยกั๋นเนาะ ในค่ำคืนของวันนี้ก็เตสนาธรรมหื้อต้านตังหลายได้ยินได้ฟังเรื่องพระธรรมเตสนา เรื่องอัน สุริยคราสกุมารก็จบไปด้วยดี วันนี้เป๋นวันศีล เป๋นวันพระ เฮาก็คงจะได้อู้เรื่องตาน เรื่องศีล เรื่องภาวนา เรื่องศีลห้าเนาะ ตี้เฮาต้านตังหลายอาจจะได้ยินได้ฟังกั๋นเป๋นประจ๋ำ ทบทวน ทำความเข้าใจ๋ ลืมเก่าลืมใหม่ หื้อมันได้เข้าใจ๋แถม ศีลห้าต้านว่าไว้นะ เป๋นเรื่องเตือนจิตสะกิดใจ๋ บางทีบางครั้งบางโอกาส บางจังหวะเวลา เฮาต้านตังหลายก็บ่ได้สนใจ๋เต้าตี้ควร อันจะลืม เลือนลางห่างหายไปกา เปิ้นบอกว่า ก้อยฟังเต๊อะนา อาวอาปี้น้อง ในโขงเขตห้อง ล้านนารัฏฐา เมื่อขอฝูงญาติมิตร จุ่งตั้งโสตา จะไขวาจ๋า เรื่องศีลห้าข้อ ปัญจสีลัง ศีลละ นั่นละศีลห้า ต๋ามพระพุทธาบอกไว้ ข้อตี้นึ่งไส้บอกไว้จะไข สัตว์ตั๋วใดๆ อย่าได้เข่นฆ่า ข้อตี้สองนั้น จะท่องหวงหาม คืออทินนาทาน อย่าลักเลาะ และอย่าลักย่องยื้อ ศีลข้อตี้สาม ถามลุงถามป้าว่ากาเมจ๋ำไว้ อย่าผิดลูกผัวคนอื่นนั้นไท้ จะเป๋นบาปใบ้ปาลา ศีลข้อสี่นั้นบอกไขปั๋นมุสาวาตัง อย่าได้กล่าวต้าน ศีลข้อห้านั้น เปิ้นจ๋าไว้นัก จ๋าอย่ากิ๋นน้ำเหล้าสุรา บ่ดีดื่มล้ำน้ำปริศนา จื้อว่าสุราเมรัยเน่อเจ้า น้ำขาวน้ำแดง น้ำแข็งน้ำเหล้า กิ๋นแล้วปาเมาขี้คร้าน ลบเวียกลบก๋าน กล่าวขานสะต้าน บ่กั๋วบ่ย้านคนใด รำรำฟ้อนฟ้อน วอกอ้อนนิสัย อะหยังทำไม อะไรทำไมเป๋นไปอย่างอี้ พ่องดื่มเข้าไปไข้หัวคริคริ จ๊อยซอก็มีหลายนัก พ่องเมาขึ้นมากึ๊ดฆ่ากึ๊ดลัก ขโมยย่องยื้อเงินทอง อู้จ๋าพูดเท็จ ตีเด็ดจ่องหอง ลับแอบลักมอง เมียเขาจาวบ้าน เล่นจู๊ลู่ผัว เล่นจู๊ลู่ผัว เมามัวเสี้ยงต้าน ชอบสุขสำราญเรื่องฮัก ผิดประเวณีขี้เหล้าขี้ลัก คบจู๊ชั่วอั้นนานา อู้จ๋าพูดเท็จ จักเจ็ดน้ำต๋า ฆ่าสัตว์นานา บาปหนาเสี้ยงต้าน บาปหนาเสี้ยงต้าน อันเรื่องศีลห้านี้มีมากความหมาย เขียนมาสาธยายไว้เพียงเต้าอี้ เต้านี้สู่กั๋นฟังก่อน และนายเหย ญาติโยมตังหลาย งัวควายจ๊างม้า ต๋ายแล้วเหลือหนัง ดูกเขา ดูกขนเขายังเอาใจ๊ก๋านได้ จ๋าลวงสุด ปุ๋มและไส้ คนเฮาเอากิ๋นลำอิ่มต๊อง กันคนเฮาต๋ายสหายปี้น้อง ใผบ่ห่วงข้องอาลัย สุดแต่ดูกพัวยังเอาขว้างไก๋ กั๋วจักเป๋นภัย ผีจักหลอกบ้าน ผีจักหลอกบ้าน ของบ่กิ๋นฮู้เน่า ของบ่เล่า บ่เล่าฮู้ลืม น้ำฮ้อนปาเป๋น น้ำเย็นปาต๋าย เปิ้งปี้เจ็บต๊อง เปิ้งน้องเจ็บใจ๋ น้ำเปิ้งเฮือ เสือเปิ้งป่า อันเปิ้นมีจะไปใค่ได้ อันเปิ้นตุ๊กข์ยากไร้ ยักอย่าไปดูถูกดูแควน บ่นับตุ๊นับพระ ก็หื้อนับผ้าเหลือง บ่นับต่อเฟือง ก็หื้อนับเม็ดข้าว ปี้น้องผิดกั๋นเหมือนฟ้า เหมือนพร้าฟันน้ำ ว่าฮ้ายก็หนี ว่าดีก็อยู่ นุ่งผ้าลายหมาเห่า คนกำบ่าเก่าจ้างผิดหัวกั๋น ตกก่อนเป๋นขุน ตกลูนเป๋นไพร่ ความจริงคือสี่ ความจริงคือสี่บ่ต๋าย เนี่ย ญาติโยมตังหลาย เปิ้นบอกเอาไว้ในสรีระร่างสังขารเฮาต้านตังหลายว่า 10 ปี๋เฮานั้นอาบน้ำบ่หนาว เป๋นหนุ่มรุ่นราวบ่หนาวบ่ไข้ กันได้ 20 ปี๋แม่สะหลีดอกไส้ เป๋นหนุ่มสาวไปไม้ฮัก เป๋นบ่าวเป๋นสาวยังบ่ก้ายนัก ก่ำลังหน่อม ก่ำลังหน่อมน้อยเมามาน 30 ปี๋นั้นบ่หน่ายสงสาร อยู่สุขสำราญเจยบานสู้หน้า ก้อยฟังเต๊อะนายญิงจายโลกล้า เป๋นธรรมดาแต่เก๊า 40 ปี๋นั้นหนา เปิ้นจ๋าแต่เล้า เป๋นเก๊าเป๋นเหง้าเรื่องแฮง เยียะก๋านม่วนล้ำ ก่ำลังเข้มแข็ง มีบ่ามีแฮง บ่แข็งแรงต่อต้าน 50 ปี๋นา สาวด่าบ่ย้าน บ่ได้รำคาญน้องไท้ สาวน้อยสาวจี๋ มีมาไว้ใจ๊ สาวน้อยด่าได้ด่าไป ว่าหยังจ้างเต๊อะ บ่เกียจจังใผ นิสัยคนใด นิสัยคนไทย ตึงชอบสาวน้อย ตึงชอบสาวน้อย 60 ปี๋เล่า เฒ่าต๋ามสังขาร เสียงไอเหมือนฟาน โขกขานป่ากว้าง พยาธิกับตั๋ว บ่ถ้ากั๋วย้าน ไอปอรำคาญแต๊ตั๊ก เดี๋ยวนั่งเดี๋ยวนอน เข่าอ่อนอิดนัก เหน็ดหนาวเมื่อยไข้มีมา 70 ปี๋นั้น เป๋นต้านกล่าวจ๋า เป๋นคนชรา ยาขาดบ่ได้ บ่โหกภายใน มีไปนักใบ้ เป๋นหัวเป๋นหวัดเป๋นไอสัปปะ บ่โหกเต๋มตั๋ว เมามัวบ่ละ เจ็บปวดทั่วอั้นก๋ายา 80 ปี๋ฮ้ายก้ายนักก้ายหนา ผมหัวออกฮา อู้จ๋าเหมือนไห้ เขี้ยวฟันหลุดหาย ร่างก๋ายเปลี่ยนได้ ไข้หัวออกไปบ่เพาะ หน้าเหี่ยวหนังยานกา เดินก๋านก่องเกาะ ก้อยเยาะย่องยื้อเตียวไป สังขารมนุษย์จักสุดวิสัย 90 ปี๋ไป ต๋ายไหนก็ได้ ยามนั่งยามนอน เตียวจ๋อนเมื่อยไข้ ยามต๋าย ยามความต๋ายมาไจบ่เว้น ตึงญิงตึงจายบ่ได้ละเว้น รวมตึงเด็กเส้นก็เอา มัจจุราชนั้นมาเก็บไปเผา สังขารคนเฮา รวมสัตว์โลกได้ จ๊างม้างัวควาย ก็อยู่บ่ได้ รวมสัตว์ใดๆ โลกนี้ อยู่ไปต๋ามกรรม ฟังกำกล่าวจี๊ในบทข้าวนี้เนินนาย คนเฮามนุษย์เกิดแก่เจ็บต๋าย ตึงญิงตึงจาย หลีกตึงบ่ได้ จุ่งทำความดีมีติดตั๋วได้ ยามเฮาต๋ายไปแน่แต๊ เรื่องบาปเวรกรรม จักนำของแต๊ ใผบ่จ้วยแก้ไหนเลย ทำดีเต๊อะครับ ฮับกรรมเฉลย สังขารเฮาเกย มันตึงบ่เตี้ยงมั่น มันตึงบ่เตี้ยงมั่น จะนี้ก่อนแลนายเอ๋ย ญาติโยมต้านสาธุชนตี้ฟังอยู่ตางบ้าน ประจ๋ำค่ำคืนของวันอังคารเป๋นวันศีล เป๋นวันพระ ฟังแล้วเป๋นจาใดพ่องอยู่ตางบ้าน เสียงชัดเจนก่อ เสียงรบกวนกั๋นก่อ โทรศัพท์กั๋นมาได้เน่อ 061-547-6539 เนาะ เป๋นนึ่งเสียงนึ่งสาย นึ่งก๋ำลังใจ๋ โยมแม่จันติ๊บ โยมแม่ศรีต้นเพิ่ง โยมแม่ตังหลายตี้ฟังรายก๋านนี้เป๋นจาใดพ่อง ยายพร ยายพรฟังเรื่องหยังวันเนี้ย ว่าแล้วว่า 10 ปี๋อาบน้ำบ่หนาวเหรอ 10 ปี๋อาบน้ำบ่หนาวอย่า 20 ปี๋แอ่วสาวบ่ก้ายอย่า ว่าไปเหรอ เปิ้นออกทุ่ม มุกนี่ทุ่ม 5 นาที พุกกันเนี่ย มันไปปะอยู่ เปิ้นออกทุ่ม 5 นาทีเถิง 2 ทุ่ม ตลอดตึงวันเนี่ย คนละเวลามันบ่ออก มันบ่ใจ้เวลามันไปออกเลยอยู่ วันนี้บ่าเดี่ยวนี้ออกก่อ บ่ฮู้เน่อ รายก๋านอาตมามันทุ่ม 5 นาทีกั๋นนี่ แล้วผมว่าเจ๊าก็ 96 เหรอ ต๋อนก๋างวันก็ 96 เหรอ ฟังเปิ้นสวดมนต์เนาะวันนี้เนาะ เจ้า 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 ฮู้เน่อ สถานีเปิ้นอาจจะขัดข้องกั๋นอย่างฮู้เน่อ เจ้า เจ้า โมทนาเน่อ เอามีเสียงเข้ามาเน่อ เจ้า สาธุ สาธุ อ้าว แม่ยายพรร้องวัวแดง สายตี้ 1 0615476539 ฟังแล้วเป๋นจาใด โทรศัพท์กั๋นมาได้ บ่ได้โทรก็บ่เป๋นหยังเนาะ ท้ายตี้สุดนี้อาตมาภาพจะปั๋นปอนเน่อ หื้อต้านตังหลายมีน้ำหยาดก็เตรียมหยาดน้ำ วันนี้เป๋นวันศีล เป๋นวันพระ จะผายแผ่นาบุญเถิงป้อเถิงแม่ เถิงปี้เถิงน้อง เจ็ดเจ้นตระกูลเป๋นเก๊า เก๊าเจ้นตระกูลเป๋นแดน แสนเจ้นตระกูลเป๋นขนาด ตั้งอกตั้งใจ๋เน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ดีและอัจฉริยะ วันนี้ก็หากเป๋นวันดี ดิถีอันวิเศษ เหตุว่าเป๋นวันศีล เป๋นวันพระ เป๋นวันเดือน 10 เหนือ เดือน 10 หลัง ออกหรือขึ้น 8 ค่ำ เพราะว่าเป๋นวันอังคารตี้ 25 เดือนกรกฎา เป๋นวันศีลประจ๋ำเดือนสุดท้ายของเดือนนี้ บุญกิ๋นบุญตานตี้ต้านตังหลายได้หื้อตาน ภาคเจ๊าสมาทานศีล บำเพ็ญจิตตภาวนา บ่เต้าแต่นั้นได้ฟังพระธรรมเตสนา เรื่องสุริยคราสกุมารผูกถ้วนสามปริปุณณังจบลงไปแล้ว บุญกิ๋นบุญตานและอานิสงส์แห่งก๋านฟังพระธรรมเตสนาในค่ำแลงของวันนี้ ต้านตังหลายมีจิตใจ๋จะผายแผ่เถิงป้อเถิงแม่เถิงปี้เถิงน้อง อดีตสามี อดีตภรรยา อดีตกัลยาณมิตร ผู้มีจิตอันเป๋นกุศล ตลอดจ๋นผู้ร่วมกิจก๋ารงานทำบุญในทางพระพุทธศาสนา ได้ล้มหายต๋ายจาก หนีบ่สั่งนั่งบ่ลา บางทีบางครั้ง อัปปีจัญไรเสนียดเคราะห์เสนียดจัญไรตังหลายมาป้องลัคนาจาต๋า จั้นต้นจั้นก๋างจั้นป๋าย หื้อกลายเป๋นนัตถิวิปาโก อโหสิกรรม อย่าได้เป๋นนิวรธรรม กรรมอันแก่นกล้า หื้อเป๋นฉัตรแก้วพิดานคำ คลี่มุงบังกวัดไกวกวัดแกว่ง เอาสัพพะตุ๊กข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์เสนียดจัญไรตังหลาย หื้อห่างหายจากจิตจากใจ๋ หื้อต้านตังหลายอยู่สุขสบาย เมื่อหลับเมื่อตื่น เมื่อยืนเมื่อเตียว เมื่อเกี้ยวเมื่อกิ๋น จุคนจุต้าน จุใหญ่น้อยจายญิง นั้นจุ่งจักมี รัตนัตตยานุภาเวนะ รัตนัตตยเตจะสา พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังกายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ อายุ วัณโณ สุขัง พลัง ขอเจริญพร